আবার যদি আপনারা ভোট দিয়া আমারে জয়যুক্ত করইন, তা আমি একটা বার সার্ভিস দিয়া দেখাইয়া যাই যে আসলে জনপ্রতিনিধি অইলে কি ধরনের মানুষরে সার্ভিস দিলে মানুষ খুশি থাকে। একটা জিনিস আমি আপনারারে কইমু, বিশেষ করি আমার দক্ষিণ সুরমা এলাকাবাসীরে, যে আমি শিল্পী মানুষ, আমি পলিটিক্সও বুঝি না, কারণ পলিটিক্স অইলো গিয়া আরোকটা বিষয়। আমি শিল্পী মানুষ, আমার মন অন্য লাখান। আমরা আসলে সমাজরে দেওয়া শিখছি। হয়তো অখন ইউটিউবে আমরারে কিছু পয়সা দের বিধায় আমরা পয়সা, নাইলে আস্তাটা জীবন এই নাটক, নাটক, নাটক করিয়াও প্রায় এই 23 বছর কাটাইলাইছি নাটক জগতো। আর আপনারারে চাইরাম 5টা বছর আপনারারে লইয়া, দক্ষিণ সুরমা উপজেলা লইয়া। আশা করি আপনারা মনে হয় আমারে ভোট দিলে ঠগা খাইতা নায়। একবার দেখইন না, আমি তো শিল্পী মানুষ, আপনারার একটা ভোট নিমু, আপনারার তো সম্পদ নিরাম না। একটা বার যদি আপনারা ভোট দিয়া আমারে জয়যুক্ত করইন, তা আমি একটা বার সার্ভিস দিয়া দেখাইয়া যাই যে আসলে জনপ্রতিনিধি অইলে কি ধরনের মানুষরে সার্ভিস দিলে মানুষ খুশি থাকে, অকটা তা বুঝানির লাগি। আমার আসলে আর কোনো স্বার্থ সিদ্ধি কিচ্ছু নাই। আর অকটা তা বুঝানির লাগি, আমার আসলে আর কোনো স্বার্থ সিদ্ধি কিচ্ছু নাই। আর দক্ষিণ সুরমার বাইরা যে বা যারা আছইন, আমি জানি আমারে প্রবাস থাকিয়া এবং সিলেটর বাইরা, সিলেটর বিভিন্ন এলাকা থাকিয়া আমারে যথেষ্ট মায়া করইন। আমি আপনারার গেছে একটা অনুরোধ করমু, নির্বাচন আইও, নির্বাচনর সময় আমি ফিল্ডো থাকমু, হয়তো আপনারার সামনে যাইতাম পারতাম নায়। অন্তত পক্ষে আমারে যদি আপনারা বালা পাইন, বালা মানুষ মনো করইন, যে এলাকার উন্নয়ন অইবো মনো করইন, তাহলে আপনে একটা ফোন দিয়াও আপনার আত্মীয় স্বজনরে দক্ষিণ সুরমায় যদি থাকিয়া থাকইন, তে কইবা বুলে, "কটাই মিয়ারে একটা ভোট দিলে, একটা ভোট উঠতো।" জীবনে তো আপনারার গেছে কিচ্ছু চাইছি না, 23 বছর খালি আপনারারে সার্ভিস দিয়া নাটক বানাইয়া গেছি। একটা ভোট চাওয়াত আইমু আপনারার দরজায় দরজায়, আপনারা আমারে ভোট দিয়া জয়যুক্ত করবা। আর দেখবা নে, শরম পাইতা নায়, আমি শিল্পী মানুষ, আপনারার গেছে কইয়া গেলাম, আপনারা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।